잘 있었냐? 내하는 똑같지. 간만 왔네. 그런가? 마음 묻나? 아니, 아직. 왜 안 묻어? 잘 먹고 다녀야지. 알았어. 안 그래도 좀 이따 시내 가서 먹고 오려고 했어. 그래, 맛있는 거 먹고 와라. 난 여기서 기다릴게. 그래, 갔다 올게. 좀 이따 오자. 나 이번에 면접 실급 보고 다 1차 합격했잖아. 무슨 2차 면접 딱 봤을 때 아 이건 됐다 하는 직감이 왔었는데 이번에도 올까? 이제 2차만 남았는데 하나라도 합격했으면 좋겠다. 원래 직장 와, 지효수! 금방 왔네. 밥 먹고 뭐, 딱히 어디 갈 데가 없더라고. 내랑 노는 게 더 재밌지. 네 말이 맞다. 연락 안 봐도 되나? 뭐가지고 취업 안 하냐, 연애 안 하냐. 아휴, 지겹다, 지겨워. 야, 나 전화 좀 받아. 여보세요? 엄마. 아저씨 잠깐 받아보러 왔어. 아직 결과 안 나왔어. 괜찮아. 걱정 마요. 멀쩡해. 이따 집에 들어갈 거니까 들어갈 때 다시 연락 드릴게요. 그때 연락 드릴게. 아휴, 걱정이 심하죠. 미안하다. 고생이 많네. 힘들겠다. 아우, 취업하고 싶다. 너한테라도 털어두니까 마음이 편하다. 이대로 시간이 멈췄으면 좋겠다. 집엔 돌아가야지. 나중에 또 올 수 있잖아. 잘 되면 안 찾아오는 거 알지? 다음에 당연히 와야지. 그때는 웃으면서 올게. 내가 볼품없는 모습이 돼도 알아봐 줄 거지? 당연하지. 내가 이거 못 알아본 적 있나? 언제든 찾아와라. 너밖에 없다. 가기 전에 커피를 하나 사줄게. 여기 있을 거지? 난 항상 여기 있지. 갔다 와. 네, 갔다 올게. 금방 올게. 자, 여기 커피. 고마워. 고맙다. 또 올게.